Felicità. Ah, 이 노래는 너무 빨라서 못 따라 부르겠어요. Felicità. Felicità è tenersi per mano, andare lontano. La felicità è il tuo sguardo innocente in mezzo alla gente. La felicità è restare vicini come bambini. La felicità. Felicità. Felicità è un cuscino di piume, l'acqua del fiume che passa che va, è la pioggia che scende dietro alle tende. La felicità. E abbassare la luce per fare pace. La felicità, felicità. Felicità è un bicchiere di vino con un panino. La felicità. E lasciarti un biglietto dentro il cassetto. La felicità. E cantare a due voci quanto mi piaci. La felicità, felicità. Senti, nell'aria c'è già la nostra canzone d'amore che va. Come un pensiero che sa di felicità. Senti nell'aria c'è già un raggio di sole più caldo che va, come un sorriso che sa di felicità. Felicità è una sera a sorpresa, la luna accesa e la radio che va. È un biglietto d'auguri pieno di cuori, la felicità. È una telefonata non aspettata. La felicità, felicità. Felicità è una spiaggia di notte, l'onda che batte, la felicità. È una mano sul cuore, piena d'amore, la felicità. È aspettare l'aurora per farlo ancora, la felicità, felicità. Senti, nell'aria c'è già la nostra canzone d'amore che va. Come un pensiero che sa di felicità. Senti, nell'aria c'è già un raggio di sole più caldo che va, come un sorriso che sa di felicità. Senti, nell'aria c'è già la nostra canzone d'amore che va, come un pensiero che sa di felicità. Ciao a tutti, 여러분, 안녕하세요. 이번 영상은 Felicità. 예, 뜻은 행복이란 뜻입니다. 이 곡은 1982년 알바노와 로미나 파워 예, 부부였습니다. 예전에 예, 한국의 번안곡으로 사랑이란 왠지 모르게 마음이 설레는 그 정확한 가사는 모르는데 하여튼 번안 듣던 곡이죠. 바로 그 곡입니다. 그러면 전체 한번 짚어가면서 읽어봅니다. 예, 발음 익히는 차원에서 읽어보고요. 그 다음에는 해석하고, 그 다음에는 문법 설명에 들어가겠습니다. 네. Felicità è tenersi per mano andare lontano. La felicità è il tuo sguardo innocente in mezzo alla gente. La felicità è restare vicini come bambini. La felicità, felicità. Felicità è un cuscino di piume, l'acqua del fiume che passa e che va. È la pioggia che scende dietro alle tende. La felicità è abbassare la luce per fare pace. La felicità, felicità. Felicità è un bicchiere di vino con un panino. La felicità è lasciarti un biglietto dentro al cassetto. La felicità è cantare a due voci quanto mi piaci. La felicità. Felicità. Senti, nell'aria c'è già la nostra canzone d'amore che va come un pensiero che sa di felicità. Senti nell'aria c'è già un raggio di sole più caldo che va come un sorriso che sa di felicità. Felicità è una sera a sorpresa.
La luna accesa e la radio che va. È un biglietto d'auguri pieno di cuori. La felicità è una telefonata non aspettata. La felicità, felicità. Felicità è una spiaggia di notte, l'onda che batte. La felicità è una mano sul cuore pieno d'amore. La felicità è aspettare l'aurora per farlo ancora. La felicità, felicità. Senti nell'aria c'è già la nostra canzone d'amore, che va come un pensiero che sa di felicità. Senti nell'aria c'è già un raggio di sole più caldo, che va come un sorriso che sa di felicità. Senti nell'aria c'è già la nostra canzone d'amore, che va come un pensiero che sa di felicità. 이 노래의 특징은 보니까 felicità 단어가 상당히 많이 나옵니다. 많이 나오고 다 에 이렇게 직설법 3인칭 단수 현재 felicità è 행복이란 뭐뭐이다. 이렇게 예전에 우리 학교 다닐 때 사랑이란인가 풍선껌인가 껌 중에 만화로 그래서 사랑이란 띵띵띵띵 뭐 이렇게 정의 내렸던 뭐 그런 게 인기 있었던 게 있었는데 뭐 그것처럼 예 이거 행복이란 이런 거다 이런데 보니까 거창한 게 아니에요. 어떤 게 행복이라고 느끼냐 하니까 일상에서 뭐 사소한 것에서도 다 행복을 느낀다는 뭐 그런 내용입니다. 그러면 해석 한번 들어가겠습니다. Felicità, 예, 행복입니다. Felicità, 예, 여기서 알파벳 C, 이탈리아에서는 C라 부르는데 여기서 예, 발음이요. 이런 소리입니다. 이런. 예, 영어 발음에 이 소리가 있고 이 소리가 있잖아요. 이거는 C는 이 소리입니다. 예. 이렇게 길게 내려가는 겁니다. Felicità è tenersi per mano. 예, 행복이란 무엇이다? Tenersi 하면 갖다, 뭐 유지하다 뭐 이런 말인데 per mano 여기서는 손을 붙잡고 손을 붙잡는 거 두 명이서 같이 손을 붙잡고 손잡고 andare lontano andare 가다 이 말인데 lontano 멀리 이렇게 멀리 가는 것이다. 함께 손잡고 멀리 걸어가는 것이 행복이다. La felicità, 예, 행복이란 여기서는 la 이거는 felicità가 여성 단수면서요. 그래서 la 여성 단수 정관사가 쓰였습니다. 그 행복이란 것은 이다 일도 수고하도 너의 표정 innocente 예, 너의 순수한 표정 in mezzo alla gente 사람들 사이에 있는 너의 순수한 그 얼굴 시선 표정 이것이 행복이다. La felicità, 예, 행복이란 에 이다 restare vicini 머무르는 거 vicini 가까이에 이제 머무르는 거 꿈에 bambini 아이들처럼 가까이 머무는 것이 행복이다. La felicità 행복 felicità 행복 felicità 에 행복이란 이다 un cuscino di piume piume 하면 깃털들 말합니다. 그래서 깃털 베개 쿠션이 행복이다. 푸신푸신한 거 l'acqua del fiume 이게는 fiume고요. 이게는 fiume예요. p와 f 발음 차이가 나죠. 그런데 이거는 시적인 표현에서 이거 fiume, fiume 뭐 이런 그런 것도 좀 맞춘 것 같습니다. 네, l'acqua 하면 물, 물이란 거고요. fiume, 호수, 이 말이죠. 호수의 물 그것이 passa 네, 흘러가다 이 말이고 에 하면 그리고 게 va 흘러서 예, 갑니다. 이것도 예. 호수에 물이 줄줄줄 흘러가는 뭐 그것이 행복이다. 에 이거는 felicità 이 앞에 나왔던 것을 이제 다시 받아서 주어는 없고 동사 바로 나왔는데 이것도 la felicità 에 이 말입니다. 예. 주어가 없어도 동사만으로도 이제 앞에 주어는 무엇이다고 이제 해석할 수 있습니다. 예.
인층별로 변화가 다르기 때문에 예, 가능한 겁니다. 에 라피오자 게 쉰데 비오자는 비입니다. 비가 게 쉰데 아래로 내리다 이 말인데 디에트로 알레 땐데 땐데 하면 커튼이란 뜻도 있고 텐트란 뜻도 있습니다. 그래서 여기서는 텐트 뒤쪽에서 물이 흘러내리는 거 비가 오고 있는데 텐트 어쩌면 휴가 가서 텐트를 쳐놓은 것일 수도 있겠습니다. La felicità è abbassare la luce. 예, 그 행복이란 것은 abbassare 하면 낮추다 이 말인데 la luce 불빛 불빛을 낮추는 것이다. Per fare pace, fare pace 평화롭게 하기 위해서 그러니까 불빛을 좀 온화하게 하는 거 뭐 그런 데서든지 행복을 느낀다 이 말인 것 같습니다. La felicità 행복, la felicità 행복. Felicità 네, 행복이란 에이다. Un bicchiere di vino. Vino 하면 포도 포도주 이 말인데 bicchiere di vino 포도주 잔 포도주 한 잔. Con un panino 꼬나 뭐와 같이 un panino 하면 샌드위치 뭐 이런 거 말다. 샌드위치에 와인 한 잔. 예, 그것이 행복이다. La felicità 행복이란 에이다. Lasciarti 너에게 두는 거. Un biglietto 표. Dentro al cassetto 서랍 속에 표 한 장 너에게 남겨주는 거. 여기서는 표는 뭐 명함도 biglietto라고 하기도 하고요. 뭐 티켓 같은 것도 biglietto라고 하고 아니면 종이 글씨 뭐 약간 뭐 짧은 쪽지 같은 이런 것도 biglietto라고 할 수 있습니다. 그래서 뭐 사랑한다 이렇게 적었던 이런 것도 빌리에토가 될 수가 있겠습니다. La felicità è cantare. 네, 그 행복이란 것은 이다. cantare 노래 부르는 거. A due voci. 아, 두 목소리로 quanto mi piace 얼마 내가 너무 내가 mi piace 내가 좋아하는 그 목소리 두 목소리로 노래 부르는 거. 그러니까 둘이 같이 노래 부르는 것도 행복이다. La felicità. Felicità, 네, 행복, 그 행복, 행복. Senti, nell'aria c'è già la nostra canzone d'amore. Senti, 들어봐, 느껴봐, 이 말입니다. Nell'aria, 공기 중에서. C'è già, 자, 이미 자, 이미 있습니다. La nostra canzone다. 우리의 사랑 노래가 이미 공기 중에 서 들린다. 들어봐라. 우리 그 사랑의 뭔지 사랑의 노래가 뭔가 하니까 봐 흘러내린다 봐 하면 안다래 이 말인데 그러니까 이미 노래가 이제 막 불려서 막 울려 퍼지는 뭐 그런 것일 수도 있겠습니다. Come un pensiero che sa di felicità. Come 하면 뭐처럼 un pensiero 생각 그 생각이 뭔가 하니까 sa di felicità 행복을 아는 생각 행복을 느끼는 생각 행복하다고 생각하는 예, 그것처럼 그 노래 또한 이제 행복을 느끼니까 노래도 또한 행복하다 뭐 이렇게 되겠네요. Senti 들어봐 느껴봐 nel aria 공기 중에 c'è già 이미 있다. Un raggio di sole più caldo. Raggio di sole 하면 햇볕. Raggio 하면 광선인데 raggio di sole에서 이거는 햇볕 più caldo 햇볕이 제일 이제 보다 뜨거운 햇볕. 그러니까 햇볕이 아침, 정오, 오후, 밤 이제 해질 때까지 햇볕이 가장 정점에 올라온 뜨거운 열기 그것을 말하죠. 깨바 한참 진행 중인 꿈에 온 소리죠. 게사디 펠리치다. 그 소리죠. 미소. 미소처럼 게사디 펠리치다. 행복을 아는 미소처럼. 그러니까 햇볕 그릴 때 보면 햇볕 그리고 막 웃고 있는 미소 짓고 있는 햇볕처럼 막 그런 디자인 있잖아요. 막 그걸 햇볕이 제일 뜨겁게 달아온 그것을 아, 미소 짓는다. 행복한 그 행복을 느끼는 그 미소. 뭐 그렇게 표현을 했어요. Felicità 행복. E입니다. Una sera a sorpresa. 아 sorpresa면 놀라운 뭐 좀 좋은 쪽에 그런 놀라움이 될 수도 있는데요. 어떤 한 저녁에 놀라는데 la luna accesa
아, 체자면 뭐 시동 같은 게 켜진 이 말이면 불빛이 켜진 그래서 다리 켜졌다. 그러니까 다리 이제 떠올랐다 이 말이죠. 다리 떠오르고 달빛, 달빛과 and 그리고 에 액센트가 없어요. 그러면 그리고 있듯이 액센트 있으면 이다 있듯이 라디오 깨봐. 예, 라디오 달빛 다리 떠오르고 다른 반 다리 이제 빛나고 라디오는 이제 켜져서 이제 소리 나고. 예. 그런 이제 좀와 역시로 좀 역시 좀 풍경이 그려지네요. 아 저도 캠핑 가보고 싶습니다. 에그 행복이라 에운 빌리에토 다우구리 피에노 디 쿠오리 입니다. 운 빌리에토 예표 엽서 뭐 메모 다우구리 하면 디 아우구리 있는데 축하, 피에노 디 꼬리, 꼬리 하면 가슴, 심장 있는데 꼬리 되세요. 그러니까 가슴들 이 말이네요. 피에노, 빌리에토 이 말인데, 그러니까 진심 어린 축하의 그 메모장 아니면 엽서, 편지, 편지까지는 안 되고 뭐 하여튼 그 메모 이런 것도 되겠습니다. La felicità è un po' e ida una telefonata non aspettata. Aspettata 하면 기다렸던 뭐이 말인데 non aspettata 기다리지 않았던 telefonata 통화 전화가 온 거예요. 그러니까 뜻밖의 전화가 온 것이 행복이다. 그러니까 그것도 반가운 사람한테서 와야 되겠죠. La felicità felicità 행복. Felicità, 행복이란, è ida, una spiaggia di notte, 예. 한밤중, notte, 한밤중에 바닷가, l'onda che batte, 예. 파도가 치는 한밤중에 해변, 바닷가, 그래서 행복이다. La felicità, 그 사랑이란, 행복이란, è ida, una mano sul cuore, piena d'amore, 한 손, 인데 술골에 가슴 위에 있는 한손 그것이 피에나 다모레 피에나 가득 찬 다모레 사랑으로 가득 찬 가슴에 얹혀진 손길 사랑 가득 찬 손길이 가슴에 얹혀진 거 그래서 가슴에 손 얹은데 사랑으로 가득 찼다 행복을 느낀다 라 펠리시다 예 행복은 에 이다 아스페타레 라우로라 페르파르 앙코라 기다리는 것이다. 라우로라. 아, 오로라를 기다린 것이다. 베르파를로 안고 그것을 다시 하기 위해서 기다리는 오로라를 기다리는 것이다. 라 펠리치다. 행복. 펠리치다. 행복. 그 행복. 센티 넬 아리아. 공기 중에서 한번 들어봐. 체자. 이미 있다. 라 노스트라 깐소네 다모레. 우리의 사랑의 노래 이미 공기 중에서 있는 거 들어봐 깨봐 우리의 사랑의 노래가 이제 공기 중에서 막 울려 퍼지고 꿈에 뭐처럼 un pensiero che sa di felicità 예 행복을 아는 그런 생각 같이 행복감을 느끼는 생각 같은 그런 우리 사랑의 노래 senti 느껴봐 nel aria 공기 중에서 최자 이미 un raggio di sole 햇볕이 비우가도 보다 뜨거운 햇볕 이미 있고 깨봐 한낮의 정점을 뜻하는 것 같아요 come un sorriso che sa di felicità come 뭐처럼 un sorriso 미소 che sa di felicità 행복을 아는 그 미소처럼 senti 느껴봐. 느껴봐 또는 들어봐. 내 아리아 공기 중에 최자 이미 있는 La nostra canzone 우리의 사랑 노래가 울려 퍼지는 바하네가 간다 이거 노래가 울려 퍼진다 이 말도 되겠습니다. 꿈에 뭐처럼 un pensiero che sa di felicità 행복을
알고 있는 그 생각처럼 행복. 어쩌면 자기들이 여행 가서 자기들 노래를 부르면서 아 행복하다고 막 이러는 것 같기도 하고 뭐 그렇습니다. 그러면 문법 설명 들어가겠습니다. Felicita 이게 취 이거는요 발음이 영어 사전에서 보면 이런 발음 있잖아요. 취 이런 소리 발음입니다. Felicita 했죠. 행복이란 에입니다. 이다. 떼내르시. 떼내레시. 베르마노 하면 손을 붙잡다 할때 이게 베르마노. 베르가 전치사인데 무엇을 위해서 이런 말도 되지만 수단 이럴 때서 손을 잡다 이럴 때도 이제 베르를 쓰면 베르마노. 안다레 가다. 론타노 하면 멀리. 떼네르시 같은 경우는요. 떼네레. 이 동사가 원형 그대로 써져 있죠. 이게 떼네레. 떼네레 하면 무엇을 갖다. 뭐 유지하다. 뭐 이런 뜻입니다. 그래서 이게는 떼네레인데 이게 제기 동사이 되기는 이럴 때 목적어나 제기 대명사 이런 형태의 시 이럴 때는 끝에 에는 탄력시키고 시를 붙입니다. 이 부분은 이제 제기 대명사인데 이 부분은 각 나중에 활용할 때는 또 따로 이렇게 각 인칭별로 제기 대명사를 다 따로 이렇게 써주면서 이렇게 분리되는데 여기서는 앞에 동사가 나왔어요. 그래서 이거는 그냥 원형 그대로 써줬습니다. 이다 뭔가 떼내르시 여기서는 제기 동사이기 때문에 여기서는 같이 맞잡고 있는 상호작용 그런 의미가 돼 보니까 손을 맞잡고 가는 거 안다레 론타노 멀리 론타노 멀리입니다. 가까이 하면 비치노 가까이 론타노 멀리 안다레 말 그대로 이거 동사 원형인데 가다 어디 가다 뭐 길을 가다 뭐 이럴 때 안다레 걸어가다 뭐 이럴 때 La felicità, felicità. 이게 felicità 여성 단수 명사예요. 그래서 이거는 여성 단수 정관사. 여성 단수 정관사. 여성 단수 명사. 입니다. Il tuo sguardo, 너의 얼굴 표정. innocente. 순수한. 그러니까 이거는 소유격 소유 형용사는 명사 앞에 왔고 그 뒤에 형용사는 명사 뒤에 왔어요. 그래서 il tuo sguardo innocente 이렇게 됐어요. 너의 순수한 얼굴 표정. 얼굴 표정을 주로 sguardo로 하죠. in mezzo a 하면 뭐 어디 사이에 alla gente 사람들 사이에 mezzo 하면 뭐 중간 이런 뜻이거든요. 그래서 in mezzo a 해서 뭐뭐 사이에 뭐 사이에 사람들 사이에 있는 너의 순수한 얼굴 표정 la felicità 행복이란 에이다. 여기도 동사죠. 이게 전부 다 여기서 특징은 에에 앞에서 한번 말했죠. 이다 뭐 이다 정의를 내리고 있어요. 자기들이 나름대로 행복이란 무엇이다. 이렇게 정의를 내리고 있습니다. 레스타레 하면, 이것도 동사 원형이 있었는데요. 레스타레, 머무르다. 스타레 하면, 이게도 뭐, 어디에 있다. 이 말이거든요. 레스타레 하면, 어디, 머무르다. 비치니 하면, 가까이. 꼬메, 밤비니. 밤비니, 비치니. 아이들, 가까이 있는 것처럼. 아이들 늘상, 뭐, 어른들 가까이 막, 옆에 붙어 있잖아요. 뭐 그것처럼 같이 있는 뭐 그런 게 행복이다. 이 말이. La felicità. 그 행복. Felicità. 행복.
felicità, 행복이라. 에, 입니다. Un cuscino di piume. 예, 이거는 새들, 깃털, 오리털, 거위털, 그런 거 말하고, D 하면, 영어의 over 같은, 이렇게 쓰는 재료를 말하겠죠. 깃털, 쿠션 또는 베개를 말합니다. 예, 행복이라. 예, 깃털, 쿠션. 이다. L'acqua del fiume. Del 하는 D 플러스 1. 이 말, 이것이 합해지면 del이 됩니다. 그래서 이거는 호수의 물. 이 말인데, L'acqua는요, 이게 물이라는 것이 여성 단수 명사입니다. 그런데, 정관사는 L'acqua 이렇게 했어요. 이게 왜 그런가 하니까, 몸으로 시작하는 여성 단수 명사, 남성 단수 명사는 정관사를 르, 그 다음 아포스트로 이렇게 표현을 해줍니다. 그래서 본래 일반적으로는 이게 라 펠리치 따뜻한 앞에 라 단수 정관사는 이렇게 되는데 아고 이 같은 경우 몸을 시작하죠. 이래서 이렇게 좀 중복되지 않도록 이러면서 이 의미도 되겠습니다. 같이 붙였을 때 이거는 탈락시켰다. 그래서 뭔가가 있다는 그런 의미, 뭔가가 생략됐다는 이런 표현입니다. 그래서 호수의 물이 이렇게 빠사, 빠사 하면 빠사레, 지나가다 이 말이거든요. 빠사레, 지나가다. 깨바, 이거는 바, 이거는요 안다레. 안다래, 막 가다. 그래서, 물이, 호수에 물이 흘러가는 거, 그 말이겠네. 일단, 직설법, 3인칭 단수, 현재형을 쓰고 있습니다. 그리고, 예, 앞에서 계속 나왔죠. 에, 했어요. 그러니까, 펠리치따를 이제 설명하는 것 같습니다. 자기들이 할 때. 에, 입니다. 이것도 동사죠. 예, 액센트 있는 에는 동사입니다. 예, 직설법. 예, 설명하는데, 직설법, 현재, 3인칭. 단수입니다. 그래서 행복이라 라 비오자 하면 비 행복이란 비인데 그 비가 뭐냐 하니까 게 쉔데 비가 쉔데 하면 쉔데라 동사 어디로 이제 흘러내리다 쉔데레 하면 어디로 내리다 버스 같은 데서 타고 이제 버스 탔다가 이제 내리다 사다리 올라갔다 내리다 이럴 때 엘리베이터 타고 내리다 이럴 때 다 쉔데를 씁니다. 그런데 비가 이거는 동사 3인칭 단수 직설법 현재 형태인데 비가 내리고 이제 흘러내리는 거 뒤에도 하면 뒤에 뒤로 이 말은 알레 땐데 예. 텐트든 알레 아 플러스 레 땐데 그 텐트 뒤 위에 텐트 위로 텐트 뒤로 비가 흘러내리는 거. 행복입니다. 라 펠리치다 행복이라 에입니다. 아바사레 하면 낮추다. 무슨 낮추다? 라 루체 불 이거 루체 하면 불빛 불을 뜻한다. 전기불 같은 그런 불 있잖아요. 불빛을 낮추는 겁니다. Better fare, bache. Better 하면 영어의 for 같은 그런 의미입니다. 여기서는 fare, bache. fare 하면 동사 원형인데 뭐 하다 이 말인데 하다 또는 하게 하다. bache 평화롭게 하기 위해서 불빛이 너무 뜨고 이제 강도를 불빛이 좀 온화하게 이제 낮춘다 이 말이네요. 여기서는 불빛이 좀 불빛 세기를 좀 낮추는 거. 라 펠리치다 그 행복 펠리치다 행복 펠리치다 행복이란 이다 un bicchiere bicchiere 하면 잔인데 손잡이 없는 잔 손잡이 없는 잔 그러니까 di vino 하면 영어 over 그러니까 이거는 와인 한 잔 이 말인데 그러니까 따사가 있고요 잔 중에 따사가 있고
빗개를 했어요. 이 빗개는 손잡이 없는 유리잔 같은 거, 물컵 같은 거, 손잡이 없는 걸 뜻하고요. 따사는 커피잔 같은 거 있잖아요. 이렇게 손잡이 있는 거. 손잡이 있는 건 따사라 불러요. 손잡이 있는 잔. 손잡이 있는 잔을 따사라 불러요. 빗개는 손잡이 없는, 와인잔은 손잡이 없잖아요. 네. 꼬는 빠니노, 꼬 하면 뭐와 함께 이 말. 누구 사람과 함께 또는 뭐 무엇을 가지고 이런 말도 되는데 사물 같은 경우 운빠네노, 네, 샌드위치, 그 와인 한 잔에 샌드위치, 네, 이거로도 자기는 행복하다 이 말이죠. 아주 사소한 데서 행복을 찾고 있습니다. 네, 라페치다, 네, 행복이란 에입니다. 라샤르띠, 라샤르띠, 띠는 이제 두에 대한 이제 목적격이죠. 목적인데 너에게 이런 말이 되겠으나 간접 목적인데 라샤레 하면 두다 말 그대로 라샤레 두다 내버려 두다 내버려 두다 뭐 떠나다 뭐 이런 뜻이 있는데 여기서는 너에게 운빌레토 표 한 장을 남겨두는 거 덴트로 어디 안에 알카세토 하면 서랍 아일 카세토 예 서랍에 서랍 속에 표한장 두는 거 그러니까 메모 같은 거 남겨서 막 이렇게 말 전하는 거뭐 그런 거 그런 것도 행복하다 네, 행복이라는 거예요 네, 펠리치다 네, 사랑이다 아니 행복이다 이다 깐따레 네, 노래 부르다 깐따레 이게 동사 원형이에요. 깐따레 하면 노래 부르다. 노래 부르는 거다. 아 두에 보치 두 목소리로. 함께 노래 부른 것만. 꽌또 얼마나. 이거는 아주 뭐 얼마나 많은 뭐 이런 미비아치 내가 좋아하는 내가 너무 좋아하는 미비아치. 비아치 이런 복수예요. 내가 너무나 좋아하는 그두 목소리 노래 부르는 거 같이 노래 부르는 거 좋아한다 이 말이네요. 라 펠리치다 그 행복 펠리치다 행복 센티 내 아리아 센티 하면 센티레 센티레 하면 느끼다 뭐 오감을 통해서 느끼는 거뭐 감각적인 그런 식으로 느끼는 것 또는 뭐 소리 듣는 거 듣다 이런 것도 센티르를 씁니다. 아스꼴따르도 있는데 아스꼴따르 듣다 이거는 이제 좀 의식적으로 뭐 귀로 듣는 이런 쪽일 것 같아요. 이거는 가슴으로 느끼고 뭐좀 오감으로 느끼는 그런 걸좀 뜻합니다. 넬 아리 하면 공기 중에 이 말인데 이게 넬 같은 경우는요. 인 라리아, 인 라리아 이것이 내 아리아 되세요. 근데 인 라리아가 내 아리아 이렇게 같이 쓰면 이렇게 되는데 아리아 같은 경우도 이게 또한번더풀것 같으면 라리아 한번더풀것 같으면 이게 앞에서 한번 나왔죠 아리아. 몸으로 시작했어요. 본래는 여성 단수 명사인데, 그래서 여성 단수 정관사가 라가 와야 될것 같은데, 이게 몸으로 시작했고, 이거는 몸으로 끝났어요. 그래서 두 개가 같은 몸이다 보니까, 좀, 충돌을 방지하기 위해서, 이렇게. 그런 의미도 되겠습니다. 그래서 여성, 몸으로 시작하는 단수 명사. 남성 단수 명사나 여성 단수 명사에서는 정관사. 단수 정관사를 이렇게 이 형태로 쓴다는 거죠. look, apostrophe 이렇게 쓰는데 이게 원리는 이것 때문에 이렇게 된것 같습니다. 제가 생각할 때는 그렇습니다. 네, 그래서 공기 중에 공기를 아리아 공기 중에 체 하면 이거는
치 플러스 에이 말인데 치는 영어에 뭐 there 이런 의미도 있습니다. 그래서 there 여기서 there is 이거 자 하면 already 뭐 이런 의미도 되겠습니다. 영어로 풀이할 것 같으면 그러니까 이미 예, 공기 중에 예, 존재하는 이미 공기 중에 있는 la nostra canzone 우리들의 노래 la canzone nostra canzone d'amore 사랑을 d'amore 같은 경우 di amore 예, 그것을 이제 축약해서 d'amore 이렇게 됐어요. 이 같은 경우도 앞에서 이거와 마찬가지로 몸으로 끝났고 몸을 시작했어요. 그래서 앞에 몸을 탈락시켜주고 아파트들 붙이면서 같이 축약했을 때 이런 모양으로 써준다는 거예요. 이거는 서유 형용사죠. 우리의 노래 라 이게 없다면요 라 깐소네 이렇게 되는 거예요. 근데 라 노스트라 깐소네 어쨌든 사랑해 사랑해 우리 사랑의 노래 예. 이거도 뒤에서 하나는 앞에서 왔고 하나는 뒤에서 왔고 이렇게 수식으로 이렇게 해줬습니다. 이런 거는 외울 수밖에 없습니다. 이거는. 우리 사랑의 노래가 뭔가 했더니 깨봐 이거는 안다레 안다레 하면 가다 이 말인데 여기서는 안다레의 직설법 3인칭 단수 현재 형태 그러니까 이거는 불규칙하다는 거 불규칙 변화라는 거 아시겠죠? 봐도 바이 바 안디아모 안다떼 반노 예 현재형이 이렇게 1인칭 단수 2인칭 단수 3인칭 단수 1인칭 복수 2인칭 복수 3인칭 복수 예 이렇게 형태가 이렇게 갑니다. 그래서 우리 사랑의 노래가 가고 있다 이 말에 흘러 퍼지고 있는 그런 뜻을 말하겠네요. 꿈에 뭐처럼 꿈에가 의문사 같은 경우 어떻게 이런 뜻으로 되겠는데 아니면 뭐처럼 이렇게도 해석이 됩니다. 뺀시에라면 생각 생각 하나의 생각 뺀시에로가 이제 여성 아니 남성 단수 명사네요. 그래서 어떤 이거는 남성 단수 부정관사입니다. 어떤 생각인데 생각처럼 그 생각이 뭐냐 하니까 사디 펠리치다 행복에 대해서 아는 생각 뭐 그러네요. 사 하면 사 빼래 생각이 주어가 되겠네. 이거는 동사가 되겠고 생각이 안다는 거예요. 행복에 대해서 아는 거사 빼래 대해서 무엇에 대해서 알다 사 빼래 알다 예, 3인칭 직설법 3인칭 단수 현재 형태입니다. 사디 펠리치다 생각이 행복을 행복이 돼서 안다. 센티 느껴봐 들어봐 뭐 이런 말도 되겠고요. 내 아래야 공기 중에 체 존재하는 자 이미 존재하는 라조 디 솔레 라조 하면 광선을 뜻하고요. 그래서 어떤 한 강선인데 이게 뭔가 디 솔레 이래서 이 같이 앞에서 라조 디 솔레 하면 솔레 하면 해란 뜻이고 그래서 이거는 라조 디 솔레 하면 햇볕이란 뜻이 되겠네요. 햇볕. 뷰 하면 보다 더 무엇보다 더이 말이에요. 깔도 하면 더운. 더운 또는 뜨거운. 그러니까 보다 뜨거운 햇볕. 이미 공기 중에서 이미 보다 뜨거운 햇볕이 깨봐. 그러니까 햇볕이 이제 진행됐을 경우 깨봐 예, 이미 진행되고 있는 공중에 예, 해가 중천에 떴다 뭐 그럴 때 그런 것 같습니다. 꿈에 뭐처럼 소리죠 소리죠 하면 미소 같은 미소인데 이 미소가 뭔가니까 사디 펠리치다 이 미소도 안 돼요. 행복에 대해서 이게 펜시에르도 예, 행복을 알리는 거고 미소도 행복을 안 돼요. 사 이거 사 빼려져요. 그러니까 행복한 미소, 행복한 생각 뭐 그런 뜻이 되겠네요. 그 해가
쨍쨍하고 뭐 햇님이 방금 웃고 있습니다. 뭐 그런 것처럼. 예. 그러니까 여름에 어쩌면 캠핑 가서 그 하루를 관찰한 것일 수도 있겠습니다. 그래서 이제 바닷가에서 해변 갔습니다. 뒤에 이제 파도도 나오니까요. 여름에 휴가 갔어요. 바닷가로 휴가를 갔어요. 그러면서 그곳에서 이제 지내면서 느꼈던 행복감을 노래로 만든 것 같기도 하고요. 펠리치다. 행복이다. 에입니다. Una sera, 어떤 한 저녁, 아 소르프레자, 놀라운 한 저녁. 소르프레자 하면 놀라운 이런 말이거든요. 아 소르프레자, 놀라움의 한 저녁. 그 뭔가니까 라 루나, 달, 아체자, 켜진 이 말인데 시동 같은 게 켜진. 그래서 이게 달이 이제 이미 밝게 이제 또 오른 것을 말하겠네요. 예. 에센트가 없어요. 그리고 라 라디오 하면 예 라디오 텔레비전 말고 라디오 듣는 라디오예요. 듣는 라디오 깨봐 예 라디오가 여기서는 라디오가 간다가 아니겠고 라디오가 켜져서 이제 진행되고 있는 거 라디오 소리가 이제 뭐 라디오 켜져서 이제 소리 나오는 뭐 그걸 말하는 것 같습니다. 에 펠리치다 에 이다. 입니다. Un biglietto. 티켓. 예. 티켓. 나우구리. 나우구리. 디. 아우구리. 아우구리야 뭐 축하 이 말이거든요. 그래서 축하의 이 말이겠네요. 축하 티켓. 예. 여기도 디. 몸으로 끝났고 몸으로 시작했고 그래서 두개 합해지면서 앞에 이는 생략을 하고 아파트를 붙였습니다. 축하 티켓. 비에노 하면 가득한 디 꼬리. 비에노 디 하면 무엇으로 가득한 이 말이거든요. 꼬리 하면 꼬레. 꼬리 하면 심장, 가슴, 마음 이런 뜻입니다. 그러니까 마음들로 가득한 축하하는 축하의 마음들로 가득한 티켓. 예, 이게 비에노는 뭔가 하니까 빌리에토 비에노. 예, 비에노는 무엇으로 가득한 이 말인데 형용사 남성 단수 형용사예요. 어로 끝났어요. 예, 빌리에토를 뜻하네요. 예, 이게 비에노가 있고 비에노 하면 여성 단수 형용사가 되겠네요. 그러면 남성 단수 형용사 남성 복수 형용사가 된 비엔이고요. 여성 복수 형용사가 된 비엔에가 됩니다. 여성 복수 형용사. 여기서는 빌리에토 예, 그래서 비에노 이렇게 써졌습니다. 빌리에토는 티켓 예, 이런 말도 되고요. 앞에서 한번 했죠. 표 같은 걸 뜻하고, 뭐, 입장권, 이런 것도 뜻하고. 그러니까, 이거는 축하, 엽서 같은, 작은, 뭐, 그런 걸 뜻하기도 하겠네요. 처음에는 빌리에토에서 저는 뭐, 어떤 상품권 같은 걸 생각했는데, 여기서는 그건 아닌 것 같고, 그냥 메모 남겨서 예쁜 축하 엽서 같은, 뭐, 그런 걸 뜻하는 것 같습니다. 라 펠리치다. 예, 행복이라. 에. 예, 입니다. Una telefonata. 전화 통화. Non aspettata. Non. Non은 부정문을 만든다. 그래서 이게 동사 앞에도 쓰는데 여기서는 보니까 이거는 형용사 형태 같은 그런 의미입니다. 그래서 telefonata aspettata. 그다음에 기다렸던 전화. 어딘가에서 전화 오는 걸 말하는데 non aspettata. 기다리지 않았던 전화. 그래서 예상치 못한 이제 전화가 누군가에서 왔는 거, 예, 그것도 이제 행복이라는 거예요. 라 펠리치다, 예, 행복, 그 행복, 펠리치다, 행복, 펠리치다, 행복이란 에입니다. Una spiaggia 하면 이게 바닷가, 해변을 뜻해, 해변, 바닷가,
spiaggia una여성 부정관사 여성 단수 여성 단수 부정관사 una spiaggia una spiaggia 한 바닷가 di notte 이제 notte 하면 한밤중 뜻하거든요 밤중에 한밤중에 바닷가 di notte di 하면 영어 over 같은 거 한밤중에 밤 바닷가입니다 londa che batte 파도가 치는 batte 하면 battere 치다, 뭐 부딪치다 이런 거, 뭐 부딪치다 이런 그럴 때 부딪치다, 손바닥 치다 이럴 때도 말하고요. 그래서 온다 하면 파도인데 파도가 뭐인가 하니까 친다, 파도 친다 이 말인데 여기도 보면 론다 이렇게 했죠. 이것도 파도가 여성 단수. 명사 여성 몸으로 시작하는 여성 단수 명사예요. 그래서 르 어퍼스트를 붙였는데 이것도 왜 이런 게 이렇게 표현이 됐냐면 여기서 유추해 보면 될것 같아요. 본래는 일반적인 여성 단수 정관사는 라 그다음에 아로 끝나는 이제 단어인데 그러면 그렇게 표현이 되는데, 이게 는 몸으로 시작했어요. 몸으로 시작하는 여성 단수 명사나 남성 단수 명사는 르 아포스트피 이렇게 붙여서 표현을 한다고 되어 있습니다. 정관사 단수 정관사 표현할 때 그때 이게 왜 그런가 하면 라 온다 본래는 일반적으로 이렇게 표현을 해야 될것 같은데 몸으로 끝났고 몸을 시작했어요. 그래서 두개 이렇게 몸과 몸이 이렇게 겹쳐지니까. 좀 충돌을 방지하기 위해서 앞에 거는 이렇게 탈락시키고 대신에 아포스트를 붙이면서 이렇게 표현한 걸로 제가 봤을 때는 그렇습니다. 그래서 이런 형태가 나옵니다. 그러니까 파도치는 한밤중에 바닷가 예, 근데 행복이다. 그러니까 도시 생활할 때는 그 자연에 이제 바닷가에서 한밤중에 그 파도치는 것도 구경하면서 물결 왔다 갔다 하는 그것을 보면서도 행복을 느낀다는 그런 의미 같습니다. 네, 펠리치다. 네, 행복이란 에입니다. 오나 마누. 마누 하면 오로 끝났지만 이거는 손인데 여성 명사입니다. 오나 마누 좀 형태가 이상하죠. 예, 근데 이거는 여기서 밖에 없어요. 술꼬레 하면 수 일꼬레 이 말인데 이게 합해지면 술로 표현이 됩니다. 술꼬레 수 일꼬레 피에나 다모레 디 플러스 아모레 사랑에 사랑으로 가득 찬손 여기서도 보면 피에나가 뭔가 하니까 이게 마노 오지만 이게는 손이 이제 손길, 예, 사랑 가득 찬그 손길이 가슴 위에 올라, 가슴 위에 얹혀진 사랑의 손길. 그것이 행복이다. 예, 그 말입니다. 이 비엔나는 예, 손을 말합니다. 손이 뭐냐 하니까 사랑으로 가득 찼대요. 이것도 나모레 같은 경우도 디 플러스 아모레 이렇게 되는데, 이것도 앞에서 이렇게, 이세명 있잖아. 이것처럼, 예, 몸을 끝났고 몸을 시작했어요. 그래서 앞에 거는 예, 탈락시켜주고 뒤에 아파트도 붙여서 같이 이렇게 연결시켰습니다. 라 펠리치다. 예, 행복이라. 에. 이다. 아스페타레. 기다리는 것이다. 아스페타레. 이거 동사 원형인데. 예, 기다리다. 라오로라. 네, 오로라. 오로라를 뜻하는데. 벨파 앙코라. 역시. 여전히. 앙코라면 여전히. 바로 그것을 하기 위해서 기다리는 오로라를 기다리는 것이다. 아우로라 같은 경우는 이게 여성 단수 명사네요. 얘도
라우로라. 네, 보통 보면 단어 하나로 따로 외우는 것보다 이런 경우는요, 이렇게 앞에서 붙은 경우는 같이 외워주는 게 듣기 할때 훨씬 이해가 쉽습니다. 아우로라 하다가 라우로라 하면 좀못 알아듣거든요. 이거는 통째로 하나로 해서 읽어주는 게이 머릿속에 입력하는 게더 낫습니다. 이것도 보면 볼레는 라 아우로라 뭐 이런 식으로 쓸것 같으면 이렇게 했죠. 아, 학자들 보면 이 여자 뭐라고 엉터리 가르치는 그럴 수도 있는데 그게 아니고 위치적으로 예. 예, 여성 단수 정관사는 라를 써주는데 예, 이게 위치적인데 이거는 몸으로 시작하고 이거 몸으로 끝났어요. 그래서 하나를 탈락시키고 두 개를 연결해서 아포스트로 붙였다. 예, 이렇게 예, 이렇게 이해를 하면 좀더 이해가 쉽습니다. 충돌 몸 이렇게 되니까 이렇게 앞에 몸을 탈락시키고 뒤에 연결시키면서 앞에 뭔가가 이게 아포스트로 붙였다는 것은 뭔가가 탈락됐다는 것을 이렇게 의미하는 거죠. 그래서 아우로라를 기다리는 것입니다. 오로라 우리가 예전에 어릴 때 만화 영화 오로라 공주가 있었잖아요. 그 오로라 아주 신비하게 생각했는데 찾아보니까 오로라는 것이 해 뜨기 전에 뭐 일어나는 자연 현상 뭐 그런 것 중에 뭐 있다고 뭐 그러네요. 좀 자주 일어나나요? 네, 주로 좀 북극 가까운 쪽에 많이 이런 게 일어나는 것 같은데요. 뭐 하여튼 오로라를 기다리는 것입니다. 베르 파를 안고라 그것을 다시 하기 위해서 여기서 로는 제가 이 남자가 들어보면 남자 가수가 부르는데 엄청 발음이 빠르거든요. 그래서 이 부분은 아무리 들어도 저는 안 들려요. 근데 어떤 가사에 적힌 데는 로라고 했는데 제가 봤을 때는 오로라를 기다린다 그걸 다시 하기 위해서 꼭라 같은 느낌인데 아니면 적히기는 가사가 적히기 오라고 적혔는데 이 오가 이게 뭘 뜻하는 걸까요? 알 수가 없어요. 뭐 그것을 다시 여전히 또는 또 다시 이런 말도 되거든요. 앙꼬라가 또한번 이거 또한번 하도록 뭐 기다리는 것이다. 오로라를 기다리는데 발을 안고 그것을 여전히 하도록 기다린다. 아, 이거 할 수가 없습니다. 뭐 앞에 나왔던 문장, 뭐 가슴에 손은 얹혀 있는 뭐 이것을 말하는 건지, 네, 아, 좀이 부분은 좀 제가 자신 없습니다. 예, Felicita, 예, 그 행복, Felicita, 행복. Senti, 느껴봐. Nell'aria, 예, 공기 중에. 최자 이미 있는 La nostra canzone 우리의 사랑의 노래 예바 예, 우리 사랑의 노래가 이제 울려 퍼진다 이 말이 되겠네요. Come un pensiero 어떤 생각 che sa di felicità 행복에 대해서 알고 있는 생각 Senti 느껴봐 Nell'aria 공기 중에 최자 이미 있는 Un raggio di sole, 햇볕 강선, 햇볕이 보다 뜨거운 햇볕이 이미 진행되고 있는데, come un pensiero, 어떤 생, come un sorriso, 미소, sa di felicità, 행복에 대해서 알고 있는 미소 같은 그 햇볕이 보다 뜨거운 그 햇볕 강선 이미 공기 중에 있는 것을 느껴봐. Senti, 느껴봐. Nell'aria, 공기 중에 최자 이미 있는 La nostra canzone d'amore, 우리 사랑의 노래. 깨봐. 이미 흘러내리고 있는, 흘러나오고 있는 우리 사랑, 울려 퍼지고 있는 우리 사랑의 노래를. Come un pensiero che sa di felicità. 예, 사랑에 대해서 알고 있는 생각처럼 우리 사랑의 그 노래가 공기 중에 울려 퍼지고 있는 것을. 한번 느껴봐, 들어봐. 네, 그렇습니다. 예, 행복 좋습니다. 일상의 사소한 것에서도 작은 것에서도 행복을 느끼면 좋겠습니다. 저도 그러려고 노력하고 있습니다. 네, 감사합니다. 짜오, 짜오.